기독교 한국침례회 총회가 제113차 정기총회를 개최하고 임원 선거와 주요 안건 등을 처리했습니다. 신임 총회장에 이종석 목사가 당선됐습니다. 대한예수교 장로회 고신총회가 제73회 정기총회를 충남 천안에서 개최했습니다. 미주 한인이민사박물관과 유관순 기념사업회가 공동으로 뉴욕에서 한국문화의 날 행사를 처음으로 개최했습니다. 모처럼 긴 연휴를 맞이하게 됐습니다. 연휴를 어떻게 보낼까 고민하는 성도들을 위해 다양한 신간을 소개해드립니다. 중국 정부의 탈북민 강제 북송을 반대하는 집회가 부산에서 열렸습니다. 시청자 여러분 안녕하십니까? 구TV 뉴스입니다. 기독교 한국침례회가 제113차 정기총회를 강원도 평창에서 진행했습니다. 총회 산하 신학교회 총장을 인준하고 총회 규정을 신설 및 수정하는 등의 회무 처리가 진행됐는데요. 새 회기를 이끌 총회장엔 이종석 목사가 최종 당선됐습니다. 장정훈 기자가 보도합니다. 기독교 한국침례회가 강원도 평창에서 2박 3일간 제113차 정기총회를 진행했습니다. 주요 안건 처리와 임원 선거가 진행된 총회 둘째 날, 총회장 선거는 이종석 목사와 이혼 목사가 출마해 경선을 벌였습니다. 접전으로 2차 투표까지 진행된 결과 652표를 받은 이종석 목사가 이혼 목사를 47표 차이로 따돌리고 당선됐습니다. 이종석 신임 총회장은 교단과 총회에 헌신하는 총회장이 되겠다며 한 회기를 이끌 포부를 밝혔습니다. 부족하지만 하나님께서 이끌어 주시는 말씀을 따라서 또 우리 침례교단의 모든 목사님들의 의중을 따라서 제가 충성껏 일하겠습니다. 일하시는 목사님들, 그분들을 이제 본궤도 위에 올려놓고 말하고 싶습니다. 그분들이 복음과 선교에 그 일들을 잘할 수 있도록 돕고자 합니다. 상정된 안건을 논의하는 회무 처리 시간에는 새롭게 총회에 가입한 교회와 목회자 그리고 총회 산하 8개 기관의 임원을 인준했습니다. 가장 쟁점이 된 안건은 한국침례신학대학교회 총장 및 이사장 인준이었습니다. 지난해 총회는 김병철 전 침신대 이사장의 부정청탁으로 인준을 거부했지만 학교 이사회가 이를 거부하며 김 전 이사장을 재선임한 바 있습니다. 대의원들은 총회 결의를 거부한 학교 이사회가 지난 3월 새롭게 선출한 피영민 총장 인준에 제동을 걸었습니다. 총대들은 열띤 논의 끝에 피영민 총장의 인준을 최종 결정했고 모든 인준 수순도 마무리했습니다. 한편 침례교는 사회봉사단의 정관 신설을 가결하며 교단 차원의 사회봉사기관을 세울 근거를 마련했습니다. 또 총회 규정에 임직원의 선출 과정에서 성범죄 이력을 점검하는 조항도 신설했습니다. 이 밖에도 포괄적 차별금지법을 반대하고 저출산 방지를 위한 노력을 담은 교단 차원의 결의문을 발표했습니다. 구TV 뉴스 장정훈입니다. 대한예수교 장로회 고신총회가 제73회 정기총회를 개최했습니다. 전국 520여 명의 총대들과 교계 관계자 300여 명이 참석해 성공적인 총회를 기원했는데요. 지난해부터 이목이 집중된 SFC 폐지 여부의 논의가 이번 총회의 가장 큰 이슈였습니다. 현장을 김승균 기자가 취재했습니다. 대한예수교장로회 고신교단이 19일 충남 천안에서 제73회 정기총회를 개최했습니다. 22일까지 이어지는 이번 총회는 전국 노회에서 선발된 총대들과 교계 관계자 800여 명이 함께하며 교단의 회복과 부흥을 위해 마음을 모았습니다. 열심을 품고 주를 섬기라라는 주제로 설교에 나선 김홍성 목사는 바울 사도처럼 열심으로 주를 섬기는 자세로 신앙의 기본을 회복해야 한다고 강조했습니다. 본격적인 회무에 앞서 진행된 신임 총회장 선거에서는 단독 후보로 나선 현 부총회장 김홍성 목사가 434표의 과반수 득표로 선출되었습니다. 이어 부총회장으로는 진주 성광교회 정태진 목사, 대구 서교회 박영호 장로가 당선되었습니다. 한국교회가 심히 어렵고 고신총회도 많은 역할이 필요한 이때에 총회장으로 당선되어 명예나 긍지보다는 무거운 책임감을 느끼고 있습니다. 계속해서 기도하며 열심히 직책을 감당하도록 하겠습니다. 여전히 이 시대에 여전히 고신은 필요하고 또 여전히 이 시대적 상황 속에서 우리의 고신의 정신 또 고신의 신학, 고신의 신앙은 여전히 이 시대에 유효하기 때문에 함께 이 위기의 상황을 잘 극복해 갔으면 좋겠습니다. 특별히 이번 총회 임원 선거는 지난해까지 사용해오던 모바일 전자투표 스마트보트 대신 무선 투표기 글리코로 선출 방법을 변경했습니다.
기존의 스마트보트보다 사용 방법이 간편하고 직관적인 것이 변경의 이유이며 기표소 무기명 비밀투표와 함께 병행해 진행됐습니다. 이후 이어진 회무 처리에서는 지난해 이슈가 됐던 학생신앙운동 SFC 폐지 연구보고서에 대한 안건 등 13건을 수용하기로 결정했습니다. 하지만 신학위원회에서 상정한 관상기도에 대한 안건은 부결됐습니다. 연구보고서 부분에 미비한 점이 보여 문제가 될 수 있다는 의견이 제기되며 수용을 불허한다는 입장으로 모아졌습니다. 고신총회는 오는 22일까지 총 70여 개의 안건을 처리할 예정으로 특히 복지와 정년 연장에 중점을 두고 진행할 예정입니다. 구티비 뉴스 김승균입니다. 세계 곳곳의 한인단체들은 각 나라에서 한류 문화를 확산하는 데 큰 역할을 담당하고 있습니다. 각종 행사를 통해 한국 문화의 아름다움과 다양성을 알리기 위해 노력하는데요. 미국 뉴욕에서도 처음으로 한국 문화의 날 행사가 개최됐습니다. 무엇보다 이번 행사는 세계에서 가장 아름다운 3대 정원 중 하나라는 롱아일랜드 올드 웨스트베리 가든에서 열려 의미가 남달랐다고 합니다. 구티비 뉴욕지사 전상희 기자의 보도입니다. 롱아일랜드의 명소 올드 웨스트베리 가든에서 16일 가든 역사상 처음으로 한국 음식과 한국 전통 무용, 태권도 시범 등 한국 문화를 소개하는 제1회 한국 문화의 날 축제가 펼쳐졌습니다. 미주 한인 이민사 박물관과 유관순 기념사업회가 공동 주최한 이번 축제는 Four Seasons 매거진이 세계에서 가장 아름다운 3대 정원의 하나로 선정한 바 있는 웨스트베리 가든의 잔디 광장에서 개최됐으며 여러 지역 정치인과 한인 단체 리더들 그리고 지역 주민들이 참여해 성대하게 열렸습니다. 행사에는 뉴욕 아리랑 미녀 합창단, 뉴욕 한인 봉사센터 KCS 전통 무용팀, YWCA 에버그린 드럼팀 공연, 태권도 시범, K-팝 댄스 등 다채로운 순서가 마련됐고 특별 이벤트로 김치 담그기와 김치 시식, 떡볶이와 군만두 등 한국 인기 길거리 음식과 막걸리 무료 체험 등을 선보여 지역 주민들에게 다양한 한국 문화를 알리고 큰 호응을 받았습니다. This is a beautiful celebration of culture and heritage for Korea, and they've got kimchi. They had exhibitions of food and different practices, taekwondo, dancing, music. It was beautiful. Yeah, wonderful time. It's so special. So thank you everyone for coming. This will be the first of many annual Korean American Days. 2022년 올드 웨스트베리 가든의 최초 유색 인종 홍보대사로 선정된 김민선 미주 한인 이민사 박물관장은 K-컬처가 인기를 끌고 있다고는 해도 여전히 주류 사회에서는 한국 문화와 중국 문화를 구분하지 못하는 사람들이 많다며 한국 문화 홍보를 위해 민간 사절단이 더 힘써야겠다는 생각에 이번 행사를 제안하게 됐다고 설명했습니다. 많은 분들께서 주민들이 찾아주셨어요. 그래서 오늘 참석하신 올드 웨스트베리 가든 보드 멤버들께서 너무 흡족해서 우리가 왜 진작에 이러한 에이시아 문화, 다른 문화들을 접하고 또 오픈하지 않았는가. 앞으로 오늘부터 매년 이 코리안 컬처 데이를 정례화하겠다. 그동안 한인단체들은 사회적 책임감을 갖고 다양한 활동을 통해 한국의 국가 경쟁력을 강화하는 크고 작은 역할을 감당해왔습니다. 이런 노력들이 세계 문화의 중심 뉴욕에서 한국을 문화 강국으로 만드는 데 큰 힘이 되지 않았을까 생각합니다. 뉴욕에서 구티비 뉴스 전상입니다. 6일간 이어지는 추석 연휴가 한 주 앞으로 다가왔습니다. 여느 때보다 긴 연휴 기간, 책 한 권과 함께 여유롭고 풍성한 시간 보내보는 건 어떨까요? 일상을 살아가는 그리스도인들에게 하나님의 사랑을 일깨워주는 신간들을 소개합니다. 권현석 기자입니다. 찬양 요괴벳의 노래의 작곡가 연평한 PD, 음악에 영감이 된 삶의 순간들을 책에 담았습니다. 신간 허밍홈은 새 아이의 아빠로 살아가는 저자가 가정 안에서 느낀 하나님의 사랑을 표현한 에세이입니다. 책의 각 장에 마련된 QR코드를 통해 음악을 감상하며 저자가 느낀 하나님의 마음을 함께 느낄 수 있습니다. 많은 수고와 희생이 필요하지만 그럼에도 하나님의 사랑을 배워갈 수 있는 곳은 바로 가정이라고 저자는 말합니다. 소소하지만 따뜻한 그의 이야기들은 결혼으로 고민하는 청년들과
육아로 지친 부부들에게 잔잔한 위로와 격려를 전해줍니다. 유튜브 채널 돈 많은 언니와 동반 성장 플랫폼 플리크를 운영하며 청년들의 동기부여가로 떠오른 연미솔 대표가 신간을 발표했습니다. 책 버려지는 시간은 없다는 그간 유튜브를 통해 공개되지 않았던 그녀의 간증이 담긴 신앙 에세이입니다. 가난으로 좌절했던 청소년기와 청년 시절을 지나 강사와 유튜버 또 사업가로 성공을 이루기까지 저자는 하나님께서 자신의 모든 결핍을 성장의 재료로 쓰셨다고 고백합니다. 책은 저자가 몸소 경험한 하나님 나라의 재정 원칙과 물질적 만족 이후의 삶을 이야기하며 재물에 대한 새로운 관점을 제시해 줍니다. 하나님 없이는 아무것도 할 수 없다는 고백, 나의 힘 대신 하나님의 능력을 의지하겠다는 기도는 상황을 바꾸고 나를 변화시킨다. 신간 기도하는 인생은 다르다의 저자 수영로교회 이규현 담임 목사의 조언입니다. 목회를 말하다와 교회를 말하다 등 다양한 저서로 많은 그리스도인들의 길잡이가 되어준 이 목사가 오늘날 성도들이 기도의 자리를 회복할 수 있도록 메시지를 전했습니다. 책은 기도에 관한 통찰력 있는 말씀과 함께 각 상황에 맞는 기도문을 제시하며 성도들을 깊은 기도의 세계로 인도합니다. 구티비 뉴스 권현석입니다. 탈북자 강제북송중지위원회 부울경이 주관하는 중국 정부 탈북민 강제북송 반대 규탄 집회가 지난 16일 부산역 광장에서 열렸습니다. 위원회 이정하 대표는 중국은 탈북민들을 난민으로 인정하고 이들을 대한민국으로 보내야 한다며 한국 정부의 공식적인 입장 발표를 촉구했습니다. 집회 관계자는 오는 23일 개막하는 항저우 아시안게임을 앞두고 중국 정부가 2,600명에 달하는 탈북민을 강제로 북송할 우려가 커지면서 지속적으로 강제 북송을 반대하는 목소리를 높일 것이라고 전했습니다. 어려운 이들을 돕기 위해 모인 선교단체 동양선교회가 정기 모임을 열었습니다. 동양선교회는 주변의 어려운 이들과 선교사들을 돕기 위해 개척교회들이 모인 단체로 현재 전국 22개 교회가 소속돼 국내와 해외의 다양한 선교 활동을 지원하고 있습니다. 익산 웅포에서 열린 이번 정기 모임에선 지역의 어려운 교회를 돕기 위해 논의하고 선교 파견과 관련된 노하우를 공유했습니다. 우리 서로 마음을 모아가지고 국내뿐만 아니라 해외 모든 선교사님들의 어려움을 서로 마음을 모아서 돕고자 합니다. 현재는 미약하지만 하나님께서 말씀하신 대로 창대하리라는 그 믿음을 가지고 땅끝까지 복음을 증거하는 그 역사를 감당하려고 현재 모든 교회들이 한 목소리로 한 마음이 되어서 노력하고 기도하고 있습니다. 임 목사는 항상 도움을 받기보다 어떻게든 도움을 주고자 하는 헌신의 마음으로 회원들이 함께하고 있다며 많은 이들의 동참을 부탁했습니다. 오늘의 이슈 포커스입니다. 국내 거주자와 법인이 지난해 해외 계좌에 보유하고 있다고 과세당국에 신고한 가상자산이 131조 원에 이르는 것으로 나타났습니다. 국세청이 20일 공개한 2013년 해외 금융계좌 신고 실적에 따르면 개인 신고자 1인당 평균 신고액은 76억 6천만 원이었고 연령별로는 30대가 123억 8천만 원으로 가장 많았습니다. 올해부터 가상자산도 포함돼 법인 중심으로 해외 금융계좌 신고액이 큰 폭으로 늘었습니다. 가상자산 신고액은 130조 8천억 원이며 신고 인원은 1,432명입니다. 가상자산 신고분의 92%는 법인 보유분입니다. 개인 1,359명은 10조 4,150억 원의 해외 가상자산을 신고했습니다. 고유가 고환율로 한국전력의 재무 상황이 악화할 수 있다는 우려가 커지면서 정부가 전기요금을 추가로 올리는 방안을 신중하게 검토 중입니다. 작년부터 40% 가까이 전기요금이 오른 상황이라 정부 안에서는 국민 부담을 고려할 때 추가 인상이 신중해야 한다는 기류가 우세했습니다. 하지만 최근 국제에너지 가격 및 원달러 환율의 고공행진이 변수로 작용하고 있습니다. 정부 안팎에서는 만약 전기요금을 인상하더라도 추석 연휴가 지나고 김동철 한전 신임 사장이 한전 추가 자구안을 내놓은 뒤가 될 가능성이 크다고 보고 있습니다. 정부가 현재 배기량에 따라 과세하는 승용차 자동차세를 차량 가격으로 기준을 변경하기 위한 개편 작업에 들어갑니다.
자동차세 부과는 자동차 소유에 따른 재산세적 성격과 도로 손상이나 교통혼잡 등 사회적 비용 발생에 따른 원인자 부담 성격이 있습니다. 현재 자동차세 기준은 비영업 승용차를 기준으로 배기량 1000cc 이하는 1cc당 80원, 1600cc 이하는 1cc당 140원, 1600cc를 초과하면 1cc당 200원을 부과하고 있습니다. 정부 관계자는 배기량 기준이 기술 발전을 따라가지 못하고 친환경차 보급도 확산돼 환경이 많이 변화했다고 개편 필요성을 설명했습니다. 현재 비영업용 전기차에 부과하는 자동차세는 10만 원에 불과해 전기차가 더 많이 보급될수록 세수가 줄어드는 것도 개편 필요성을 더합니다. 이런 이유로 전기차주들의 반발도 예상됩니다. 정부가 내년부터 처음으로 고립 은둔 청년을 대상으로 통합 지원을 실시합니다. 보건복지부는 19일 청년복지 5대 과제를 발표하며 내년에는 올해보다 43% 증액된 3,309억 원의 예산이 투입될 예정이라고 밝혔습니다. 정부는 청년 미래센터를 만들어 가족돌봄 청년과 고립은둔 청년을 통합 지원합니다. 저소득 가족돌봄 청년은 1년에 200만 원까지 지원받게 되며 자립준비 청년에게 주는 지원금은 월 50만 원으로 인상됩니다. 또한 청년층 정신건강검진 항목에 조현병이 추가됩니다. 굿TV 뉴스 김혜인입니다. 굿TV 월드와이드입니다. 대한민국 외교부로부터 초치된 주한 러시아 대사가 19일 러시아와 북한 간의 군사협력에 관한 주장은 근거 없는 추측이라고 밝혔습니다. 장호진 외교부 1차관은 이날 오후 안드레이 쿨릭 주한 러시아 대사를 종로구 외교부 청사로 불러 러시아가 북한과의 군사협력 움직임을 즉각 중단하고 안보리 결의를 준수할 것을 강력히 촉구했습니다. 이에 주한 러시아 대사관은 미국과 한국 언론에 의해 증폭되는 해당 주제에 대한 추측성 주장은 아무런 근거도 없다며 러시아는 북한과의 상호 유익한 관계 발전과 관련된 것을 포함해 맡은 바 모든 국제 의무를 철저히 준수하고 있다고 말했습니다. 올해 제78차 유엔 총회의 하이라이트인 일반 토의가 현지 시간 19일 미국 뉴욕의 유엔 본부에서 개막했습니다. 일반 토의는 유엔 193개 회원국 정상과 총리, 장관 등 대표들이 총회장 연단에 올라 글로벌 현안에 대한 입장을 밝히는 외교 무대입니다. 오늘 26일까지 이어지는 일반 토의 첫째 날은 35개국 정상들이 연설에 나섰습니다. 유엔 안전보장이사회 개혁 문제와 기후변화 대처, 2년째 이어지고 있는 우크라이나 전쟁, 쿠데타 등으로 불안한 아프리카 정세 등이 핵심 이슈로 등장했습니다. 특히 이날 우크라이나 대통령이 전쟁 발발 후 처음으로 유엔 총회 연단에 올라 러시아의 전쟁 범죄를 비난하며 각국의 지원을 호소했습니다. 멕시코에서 한국인 여행객들을 상대로 호의를 베푸는 척하며 접근한 뒤 금품을 털어가는 강절도 사건이 잇따라 발생하고 있습니다. 현지 시간 19일 주 멕시코 대사관에 따르면 최근 멕시코시티에서 한인 여행자들이 소지품을 빼앗기거나 도난당하는 일이 연달아 일어났습니다. 피해자들은 누군가 건넨 음료수 또는 주류를 마신 뒤 정신을 잃거나 옷에 이물질을 묻히고 도와주겠다며 접근한 이들에게 지갑을 뺏겼습니다. 대사관 측은 멕시코 전통 명절인 죽은 자의 날 퍼레이드 행사가 이어지는 만큼 신변 안전에 각별히 주의해달라고 당부했습니다. 조 바이든 미국 대통령이 현지 시간 19일 카자흐스탄, 키르기스탄, 타지키스탄, 투르크메니스탄, 우즈베키스탄 등 5개국 정상과 첫 정상회의를 개최했습니다. 미국 측은 중앙아시아에 방대한 광물 자원을 개발하고 중요 광물 안보를 증진하기 위해 중요 광물 대화 출범을 제안했습니다. 이는 중국이 8월부터 갈륨과 게르마늄에 대한 수출 통제를 시작한 데 맞서 안정적인 중요 광물 공급망 구축을 위해 제안한 것으로 해석됩니다. 6개국 정상은 오늘 10월 중앙아시아에서 장관급 회의를 열어 포괄적이고 지속가능한 경제 발전을 추동하기 위한 구체적인 방안을 논의할 예정입니다. 굿TV 뉴스 김혜인입니다. 비가 내리면서 서늘한 날씨가 찾아왔습니다. 내일까지 전국이 비구름의 영향을 받겠는데요. 비는 오전에 수도권과 영서를 시작으로 잦아들기 시작해 밤에는 대부분 소강 상태에 들겠습니다. 내일도 전국의 한낮 기온이 25도 안팎에 그치면서 종일 선선하겠습니다. 일교차는 점점 커지는 만큼 건강관리에 유의하시기 바랍니다.
이어서 전국 날씨입니다. 내일 한낮 최고 기온은 서울 25도, 대전 24도, 강릉 22도가 예상됩니다. 남부지방의 경우 대구 25도, 광주 24도, 부산은 26도가 예상됩니다. 날씨였습니다. 미국의 권위 있는 과학 전문지 사이언스가 한국 정부의 과학기술 분야 연구개발 예산 삭감을 집중 조명했습니다. 과학기술 연구개발은 국가 발전의 핵심 토대가 되기 때문에 많은 선진국들이 적극적인 지원에 앞장서고 있는데요. 아직 기초과학 분야 노벨상 수상자를 배출하지 못한 한국이 과학 선진국으로 도약하기 위한 정책적 변화가 필요해 보입니다. 이상으로 뉴스를 마칩니다. 함께해 주신 여러분 고맙습니다.